遊逕山，宋·蘇軾。中風來自天目山，誓約駿馬奔平川。中途勒破千里足，金鞭玉凳雙回旋。人言山住水亦住，下有萬古蛟龍淵。道人天眼識黃氣，結茅宴坐荒山巔。精城貫山石為列，天女下試顏如蓮。寒窗暖燭來撲握，夜撥奏水降宛然。說微老人朝叩門，願為弟子長參禪。以來費興300載，奔走唔會輸金錢。飛流湧電壓山破，朝中暮鼓驚龍眠。晴空仰見浮海神，落日下掃頭臨淵。有生共處福在內，杳杳高火同烹煎。近來越覺世路艾，每到歡處差安便。嗟餘老矣百事廢，卻尋舊學心茫然。問龍乞水歸洗眼，欲看世事消殘年。